시도 때도 없이 목이 간질거리며 나오는 기침은 정말 고통스럽습니다. 요즘엔 남들 앞에서 기침을 한다는 게 여간 눈치가 보이는 게 아닙니다. 그래도 참을 수 없이 나오는 기침은 막을 수도 없습니다. 마스크를 썼다고 해도, 옷소매로 입을 가렸다 해도 콜록콜록 하면 주변의 따가운 시선이 느껴집니다. 기침은 호흡을 통해 인체로 들어온 이물질을 폐로 들어가지 못하게 밖으로 내보내려고 하는 몸의 자연적인 현상입니다. 호흡기 증상 중에서 가장 흔한 것이 기침이라고 하는데요. 그런데 아무리 가벼운 기침이라고 해도 좋아지겠지 하면서 방치하게 되면 큰 병을 만들게 된답니다. 몸은 기침을 나게 하면서 어디가 안 좋다고 이상 신호를 보내는 것일 수도 있습니다. 만약 기침이 2주 이상 자주 계속된다면 몸에 큰 병이 생겼다고 의심해 볼 수도 있습니다. 기침, 그 이야기 지금 시작합니다. 안녕하십니까, 지휘사 전성시대입니다. 기침은 집에서나 밖에서나 주변 사람들한테 피해도 주고 눈치도 보이고 기침하는 본인도 힘들고 참 여러 가지로 고통스럽습니다. 기침을 심하게 많이 하게 되면 목도 아프고 가슴도 아프고 담도 결리고 머리도 아프게 됩니다. 또 밤에 나오는 기침은 본인뿐만 아니라 가족들까지 잠을 설치게 하지요. 누워 있으면 기침이 더 나와서 일어나 앉을 때도 있지요. 또 다른 사람들한테 민폐라 기침이 나오는 걸 참아보기도 하는데요. 그렇게 참을 땐 눈물이 찔끔찔끔 나올 정도로 힘이 듭니다. 그리고 이게 참을 수 있는 게 아닙니다. 이렇게 기침은 우리의 일상을 너무도 힘들게 하지요. 그런데 기침이 나는 원인은 다양하다고 했는데요. 바이러스 감염으로 인해 나오는 기침은 3주 안에 사라지는 일시적인 기침이라고 합니다만 3주를 넘어서도 계속 기침이 나온다면 그건 큰 병으로 진행되고 있다는 몸의 신호일 수도 있답니다. 그렇다면 기침을 나오게 하는 큰 병에는 어떤 것들이 있을까요? 후두암, 폐암, 갑상생암 이런 암 질환이 기침을 많이 나게 한답니다. 그래서 기침이 오래 간다 싶으면 얼른 병원에 가서 원인을 찾아 치료를 해야 합니다. 또 그런 큰 병이 아니라 해도 8주 이상 계속 나오는 기침을 만성기침이라고 하는데요. 만성기침은 일반 기침 감기와는 다르게 여러 가지 원인으로 인해 기관지가 건조해지면서 생긴다고 합니다. 이러한 기침 증상은 이러다 저절로 낫겠지 그렇게 생각하고 방치하면 안 된다고 합니다. 꼭 치료를 해야 된다고 하는데요. 그런데 대부분은 기침을 빨리 떨어지게 하려고 기침약을 먹게 되지요. 이때 항히스타민제를 과하게 복용하면 오히려 기관지를 더 건조하게 만들어서 기침은 떨어지지도 않고 역효과만 난답니다. 그래서 항히스타민제를 복용해 보고 효과가 없다면 계속 먹을 필요가 없다는 거죠. 기침이 3주 이상 8주가 넘도록 계속될 때도 있죠. 그럴 땐 고통이 심해서 고생을 많이 하게 되는데요. 비염이나 기관지염과 같은 급성 호흡기 질환 때문일 수도 있고요. 감기, 폐렴, 축농증, 결핵, 폐결핵, 천식으로 인한 기침일 수도 있다고 합니다. 그리고 미세먼지나 꽃가루 알러지 때문에 염증이 생기면서 기관지가 부을 경우에도 기침이 난답니다. 그래서 꽃이 많이 피는 봄철에 꽃가루가 날리고 미세먼지가 많으면 기침이 많이 나게 되는 거지요. 이렇게 단순한 기침도 있지만 심각한 병의 증세로 나타나는 기침도 있기 때문에 기침을 무시하면 안 된답니다. 그러니 기침이 2주 이상 계속될 때는 얼른 병원을 가서 검사를 하고 치료를 해야 큰 병을 막을 수 있는 겁니다. 특히 객담 검사, 폐기능 검사 이런 검사를 해봐야 한다고 합니다. 또 가래 없이 마른 기침이 날 때도 있지요. 마른 기침이 반복적으로 계속 나오면 진짜 환장할 노릇입니다. 콜록콜록 하고 있으면 남보기도 그렇고 본인도 힘들고 미칠 지경이지요. 그런데 대부분 오래된 마른 기침은 감기가 원인이 아닌 경우가 많다고 합니다. 이 마른 기침은 한번 나기 시작하면 끝도 없이 계속 나옵니다. 남들 있는 데서 콜록거리는 것도 한두 번이지 눈치도 없이 계속 나오는 기침은 그야말로 미치고 환장할 노릇입니다. 가만히 있다가도 말만 한마디 하려면 튀어나옵니다. 무엇 때문에
그렇게 발작하듯이 기침이 나오는지 원인을 찾아서 치료를 하는 것밖에는 기침을 멈추게 할 방법이 없습니다. 반드시 기침의 원인을 찾아야 큰 병으로 진행되는 걸 막을 수 있습니다. 또 만성 폐쇄성 폐질환은 유해한 입자나 가스 노출, 흡연, 대기오염 이런 것들로 인해 숨길이 좁아지고 허파과리가 파괴되고 서서히 공기가 들어갈 수 없게 되면서 만성염증이 되는 폐질환이라고 합니다. 이 질환도 만성적인 기침과 가래, 호흡곤란 이런 증상이 나타난다고 하는데요. 또한 폐렴일 경우 평소에 느끼지 못했던 증상이 나타나면서 갑자기 악화된다고 합니다. 기침, 호흡곤란, 고열, 오한 그러다 증상이 더 악화되면 가슴에 통증이 생기고 구역질과 설사 그리고 두통이 난다고 합니다. 한편 경미한 만성 폐쇄성 폐질환은 빨리 걸을 때 숨이 차고 동시에 기침과 가래를 동반한다고 합니다. 반면 중증 만성 폐쇄성 폐질환 증상은 이렇습니다. 호흡곤란이 심해지면서 기침이 나고 심혈관 질환과 골다공증, 우울증, 폐암 이런 여러 가지 안 좋은 질환으로 진행되는 무서운 병이라고 하는데요. 그래서 만성 폐쇄성 폐질환은 조기에 발견해서 치료를 해야 더 큰 병으로 진행되는 걸 막을 수 있답니다. 그렇다면 만성 폐쇄성 폐질환은 어떤 사람이 잘 걸릴까요? 그건 또 이렇다고 합니다. 40세 이상의 성인이고 흡연을 하고 위험인자에 노출된 적이 있거나 호흡곤란, 기침, 가래를 만성적으로 달고 산다면 만성 폐쇄성 폐질환을 의심해 봐야 된답니다. 만성 폐쇄성 폐질환은 대부분 40대 이후에 많이 발병한다고 하는데요. 우리나라 만성 폐쇄성 폐질환 환자는 남성이 23.4%고 여성은 6.6%라고 하는데요. 몇 년에 걸쳐서 조금씩 진행되기 때문에 폐 기능이 점점 나빠지고 있어도 본인은 자각하지 못하고 방치하는 경우가 많다고 합니다. 그래서 한 달 이상 기침이 나면서 가래도 생기고 숨도 차고 그런 증상이 있다면 만성 폐쇄성 폐질환을 의심해 볼 수도 있기 때문에 서둘러서 병원을 가셔야 된답니다. 그게 그렇습니다. 우리는 감기 몸살을 가볍게 생각합니다. 감기 몸살에 기침을 하는 것도 가볍게 생각했었죠. 그러나 요즘엔 감염병 때문에 단순한 감기 몸살 증세가 나타나도 혹시나 하면서 긴장을 하게 됩니다. 그래서 요즘엔 감기 증세만 보여도 혹시 감염병은 아닌지 검사를 꼭 해봐야 됩니다. 그런데 감염병과 상관없이 기침을 너무 오래 한다면 이건 단순하게 생각할 증상이 아니라는 겁니다. 큰 병으로 인해 몸이 보내는 이상 신호일 수도 있습니다. 그렇다면 기침 증상을 가라앉히는 먹거리는 무엇이 있을까요? 먼저 도라지가 좋다는 건 다들 아실 텐데요. 도라지는 폐에 작용해서 해수와 가래가 많고 호흡이 불편할 때 드시게 되면 기침을 멈추게 하고 담을 없애준다고 합니다. 또 오래가는 기침에는 맹문동이 좋다고 하는데요. 맹문동은 진액을 보충시켜주고 면역력을 높여주며 항산화 작용과 진정, 항균 작용까지 해준다고 합니다. 그 밖에도 기침이 오래 갈 때 차를 만들어서 마시면 좋은 게 있는데요. 수세미 그리고 느릅나무 뿌리나 껍질도 끓여서 차를 만들어 마시면 좋다고 하고 귤 껍질 차나 모과차도 기침이 날 때 따뜻하게 마시면 기침이 가라앉는다고 합니다. 그게 그렇습니다. 기침은 누구나 해봤기 때문에 얼마나 고통스러운지 다들 아실 겁니다. 음식을 먹을 때도 사람들이 많이 모여있는 조용한 곳에서도 기침이 나기 시작하면 등에서는 식은땀이 주르르 흐르게 됩니다. 참으려고 해도 참을 수 없는 게 기침이지요. 일시적으로 나는 기침이 아니고 2주 이상 계속 된다면 정확한 원인을 찾아서 치료를 해야 됩니다. 계속 나오는 기침 뒤에는 큰 병이 있을 수 있답니다. 건강을 지키려면 몸이 보내는 신호를 무시하면 안 됩니다. 오늘도 내 몸이 어떤 신호를 보내고 있는지 잘 관찰해서 큰 병으로 진행되는 걸 막아야 됩니다. 감사합니다.